好，欢迎来到我频道。进来影片的朋友记得订阅我频道。咁啊，先同大家睇一则消息啊。咁啊，前日啊，咁啊，本地时装界就爆出一个大消息。咁啊，美国嘅服饰集团 VF Corporation 咁啊，宣布将会喺今年四月开始，逐步将集团嘅亚洲总部撤出香港，移师去到上海，而亚洲产品供应中心亦都会搬去新加坡。咁啊，媒体就评论讲到，咁啊，作为一间市值2600亿港元嘅企业，咁啊，今次将总部迁嚟香港，除咗令到香港面目无光之余，亦都令到呢个昔日东方之珠嘅国际地位进一步备受质疑噶。而且喺可见嘅将来，相信会有更多唔同行业嘅跨国公司将佢哋嘅亚洲及大中华区嘅总部撤离香港。在短期之内，这个无疑是对业界的一个大打击的。咁我自己呢亦都唔排除真係確实喺可见嘅将来可能会有更多嘅跨国企业嗰个总部係会撤离香港呢一个讲法㗎。咁呢个对香港嚟讲固然係一个挑战。咁文章呢啲媒体评论呢都有讲起啲原因。咁当中有讲到近年啦香港发生呢啲所谓社会运动肺炎疫情到国安法嘅颁布同埋中美交恶，咁美国嗰边取消香港特殊地位等等嘅事件。咁呢一度呢我自己就唔係好认同㗎。咁大家諗下，嗱美国嗰边取消香港特殊地位呢一样嘢，咁但係人哋撤离香港係搬去上海。咁你取消香港特殊地位，佢本质上就係话将美国将香港视为中国内地嘅一般城市咁样去对待㗎嘛。咁冇呢个所谓特殊地位嘅讲法㗎嘛。咁嗰啲国际规矩我呢一刻唔系拗啊。咁但係上海本身就系内地其中一个城市嚟㗎啦。咁所以上海并没有特别取得优势㗎。咁而另一方面呢，咁讲到呢个国安法嘅颁布，咁系咪想讲国安法嘅颁布社会有不安嘅气氛呢，定係做到啲乜嘢呢？咁但係我亦都好奇啦，咁上海都有国安法㗎，中国内地本身就有国安法㗎，香港国唔国安法其实对呢一个企业嚟讲係咪真係有咁大嘅考虑呢？咁我自己係睇唔到㗎。咁而再讲到疫情方面，充其量确实咁上海依家处理呢个疫情係应该好过香港嘅。咁但係香港嘅疫情亦都真係唔係话差到一个位嘅，比起好多西方国家，咁我哋香港处理疫情呢都係好叻㗎啦。咁当然我哋希望做到内地咁样非常之好嘅接近等于零嘅效果，咁嗰个係另一个话题。咁所以我又觉得疫情係咪真係香港嘅一个重要考虑因素呢？而且作为长远嚟睇亦都未必㗎，拉长时间嚟睇，因为疫情总会过去，疫苗始终都係会嚟呢啲嘢。咁最后一样嘢呢就係呢个所谓社会运动。咁毫无疑问啦，就係指緊嗰啲占中又好旺暴又好黑暴又好，呢啲就真係事实啦。香港有一班人喺度鼓吹你点样去坦抹边度边度，坦抹中环，坦抹香港经济，旺角嗰啲都系啦。之后有暴乱先鼓励你违法达义呢啲嘢。呢啲嘢对商家嚟讲嗰个观点系点样啊？呢一度唔安全同埋唔稳定。呢两个核心因素系呢一个商家最考虑嘅嘢。呢个系我自己觉得。宏观嚟讲系呢几样。咁然后佢讲起一啲嘅历史啦，媒体仲讲到话2000年代咁随着内地经济崛起，咁成千上万自由行涌入香港，但系香港政府同商人却往往系见钱开眼，短视地迎合内地旅客的虚荣口味，咁话以最快最广嘅方式开设大量以西方名店挂帅嘅大型购物商场，务求喺最短嘅时间入面赚最多嘅钱。咁反之，本地创意工业呢非但缺乏推广同扶植，更加因为受到租金暴升嘅所拖累，生存空间变得更少。药房、珠宝店遍地开花，外国品牌喺呢一度设立基地，真正属于香港人品味嘅商店却只能如履薄冰咁样挣扎求存。香港人是再一次失去了培育自家创作的机会，咁话噶。
咁啊，整篇嘅言论呢，评论啊，我自己呢，系整体上系唔认同噶。咁但系我先讲第一样，系我认同嘅一个好大嘅重点先，就系我系认同香港有地产霸权问题，而呢个地产霸权问题啊，影响到商业发展，亦都我之前都讲过啦，佢根本系香港人嘅居住嘅人权问题嚟噶啦，唔系钱唔钱嘅问题吓，系人权问题嚟噶啦，香港嘅居住问题。啊，地产霸权，咁啊，所以呢部分我同意唔讨论，OK。咁但系我唔同意嘅地方系咩呢？佢讲到啊，嗰啲人咧中意西方铺头嘅内地旅客咧呢啲虚荣的口味，我又唔知道呢一位作者或者评论者系边个写噶啦。我好坦白讲句啊，香港人好憎西方铺头嘅，系啊，你话我知啊，我依家先知啊，系咪先？唔系啦。比起全中国来讲，香港可以话特别中意西方牌子铺头，呢个系事实嚟喎，数据嚟噶啦，唔使谂噶啦，我唔使去揾资料俾你睇噶啦。内地中意西方嗰啲叫虚荣，香港人中意西方嗰啲叫奶昔，啊唔系，嗰啲叫咩啊？我都好想问翻呢个作者。好啦，嗱呢一个佢挑动仇恨嘅点咧，我讲完。咁啊，然后啦，我想讲系咩啊？佢话哦内。嗰啲商人又好，政府迎合內地人嘅口味去開西方鋪頭係有錯嘅，間接令到本土創業工業係冇生存空間。我係唔認同嘅，唔認同啊！點解咁樣講？一班客湧入嚟呢度，你個鋪頭啊，呢個鋪頭叫香港，咁然後佢想嚟買手機啊。我因為我手上得兩部手機啊，盡量舉例，佢就係想鍾意華為 ，OK， 所以佢入嚟揾華為嘅手機。啊，你又特登唔賣華為嘅手機喎，你賣小米嘅手機喎。咁佢焗住買小米手機係一個可能性啦。佢亦都有另一樣嘢，佢唔買咯。直到有一日佢唔嚟呢間鋪頭咯，因為你冇佢鍾意嘅嘢啊嘛，係咪先？亦都倒翻轉咁樣講啊。嗰班客就嚟咗香港啦，嗰班客嚟咗香港啦。本土創意工業，如果佢係竟然能夠吸引得到嗰個香港嘅客人嘅話，咁理論上佢都應該都可以揾到食噶，係咪先？係好簡單講句啊，我唔係話小米唔夠華為爭啊，呢一刻佢就係唔中意呢一個啊嘛，佢中意呢一個啊嘛，呢個係市場決定噶嘛。所以是完全不存在哪一个我去开西方铺头就等于我屠杀紧这个所谓本土创意工业，不是的。你说政府有没有推广扶持，那个是另一件事。但是老实说啊，那政府都没有蓄意去帮那些西方铺头推广扶持啊，是吗？是不是先充其量叫做公平较量啊，政府如果能够帮你推广扶持就更加好，呢样嘢系咁样睇嘅。而最后我哋嘅本土工业创意工业生存唔到，唔好介意讲句，系市场淘汰咗佢，呢个系事实嚟。即系如果倒翻转，内地旅客中意印度铺头咁，嗰班客中意印度嘢，我唔通我唔卖印度嘢？呢样嘢系完全违反商业谂法嘅。咁最后啊，我岔开少少讲讲自己嘅睇法啦，就系某一啲嘅评论啊，其实系几睇得出系好简单咁样将一啲仇恨矛盾转移晒落去系内地人嘅错啊。咁呢一种事情咧，喺香港嚟讲，其实系好悲哀嘅。香港能够做到内地旅客嘅生意啦，系咪先？咁然後啊，確實喎，佢哋有一啲情況呢，真係會令到香港人唔舒服囉。啊，例如會唔會文化上做得唔好啊，例如會唔會隨街抌垃圾啊，例如有啲極端啲嘅隨街大小二便啊，呢一啲確實係有嘅。大家唔好講話依家冇啦咁樣，曾經有，呢個係事實。人哋需要進步嘅時間，亦都希望香港懂得去體諒。倒返转咁样讲，作为长远咁样睇，今日嘅日本观众嘅你近年有冇去过日本旅行呢？发唔发觉日本多咗好多中文字呢？俾边个睇㗎？俾你同我睇嘅都唔排除。
最主要是给中国那些旅客看的，这个就是事实了。去到欧洲那些名牌店开始收 WeChat 收 Alipay， 服务哪个啊？服务美国人啊？服务非洲人啊？服务印度人啊？那些系统摆明就是服务中国旅客的啦。人家就懂得去做这些东西，去服更加好地改变自己，去更加服务内地的旅客。而我们香港在那个时期正正是能够更容易去服务他们，进行本土化的一些服务。我们香港很多东西却是跟不上的，这些又是事实，甚至乎最后被一些政客不断地煽动，变成仇中的情绪，这个才是香港的现实情况和悲哀的情况，导致现在看到这些的后果。这个是我综合的认为。好了，接下来我们看一些细资讯。前日这个华盛顿邮报就分别引述一名声称熟悉香港警务工作及一名自称是香港警察的匿名者，指香港警队因为无法破解被捕人的手机，所以将相关的电子设备就送往内地处理。更加声言香港警方会调查从破解所得的资料。而本地媒体在昨日亦都大字标题去报道华盛顿邮报所引述的匿名消息。香港警方就严正澄清没有将被捕疑犯的手机或任何电子设备移交内地。对于匿名者无中生有的失实指控，警方表示遗憾，予以谴责。更令人担忧的是，别有用心之徒假借匿名者的身份去作出针对执法部门的恶意指控，并且透过媒体散播不实的消息，意图误导市民，煽动仇警情绪。警方呼吁市民切勿被毫无事实根据的谣言蒙骗，时刻留意警方消息，认清事实的。这里除了那些匿名者是最大恶极之外，那些的媒体都是用心是很良好 的。再接下去下一则的消息，前特首梁振英先生就发文讲到，既然有人将中国和香港讲到这么不掂，那为什么要留恋呢？咁啊，点解攞咗外国国籍之后仲要保留中国国籍呢？点解明明攞住 BNO 去英国坐移民监仲要保留香港身份证呢？係为咗返嚟用医疗服务吗？定係攞生果金呢？国籍係一个严肃嘅事，唔係俱乐部会籍，国籍只能够选一个。中华人民共和国嘅国籍法一直唔容许双重国籍㗎。而另一方面，梁振英先生也讲到，英国实施违反中英协议的 BNO 政策，反制的办法有很多，其中一个简单的做法就是严格执行国籍法，取消持 BNO 去英国定居以取得英国国籍或居留权的人的中国国籍，然后按基本法第24条第四款，香港特别行政区永久性居民，当中包括在香港通常居住连续七年以上，并且以香港为永久居住地的非中国籍的人。取消这些人的香港永久性居民的身份， BNO 持有人移居英国，既不是中国公民，亦都不以香港为永久居住地，不符合基本法第24条第四款的要求，因此不再是香港永久居民，没有在香港的福利、选举和被选权等等的。我自己觉得，最后不论是中央出手又好，特区政府出手又好，我都十分之认同，我也都相信大家都有一个想法，十分之认同，就是要实行这个不要再给他们搞双重国籍。他们要一去无回头，不要再留起这个他们口中的炼狱、他们口中的地狱，这个中国和香港就交给我们去自嗨，你们去追求你们的美好生活，呼吸你们的新鲜自由的空气。我最后这样好奇这样问，如果到时那些英国公司呢在中国那里开个总部赚人民币，你会不会杯葛他的？
咁如果会嘅话，我谂唔到你仲有几多工作机会添。唔紧要啦，嗰边有自由嘅空气，加油啊手足，一去冇回头，知唔知道啊？好啦，咁啊呢条影片咧嚟到呢一度啦，多谢大家收睇到最后，中意我影片嘅朋友记得留言赞好同埋订阅，我哋下期再见啦，拜拜。